조선 후기 눈보라가 사나운 한겨울. 하얀 설산 사이로 소장수 3명이 거친 숨을 몰아쉬며 산길을 오르고 있었습니다. 길은 좁았고 눈은 무릎까지 쌓여 발걸음마다 바스락거렸습니다. 그들이 끌고 가던 밧줄 끝에는 송아지 한 마리가 있었습니다. 살결이 희고 여린 송아지는 다리를 절며 따라오다 자꾸만 주저앉았습니다. 한 소장수가 짜증 섞인 목소리로 외쳤습니다. 이놈의 송아지 또 멈췄네. 기침만 해대고 밥도 안 먹어. 저놈은 오늘 넘기기 어렵겠어. 다른 소장수가 코웃음을 치며 말했습니다. 죽을 놈은 그냥 버려. 눈길에 끌고 가다 같이 얼어 죽겠다. 오늘 안으로 장터에 도착하지 못하면 소를 팔 수가 없어. 그들은 잠시 망설이다가 송아지를 눈반 옆으로 몰았습니다. 송아지는 휘청거리며 그 자리에 쓰러졌고 눈 위에 숨결만 얕게 흩날렸습니다. 한 소장수가 발끝으로 송아지를 밀며 말했습니다. 이놈은 이제 끝이다. 살려서 뭐하냐? 괜히 장에 늦어 돈도 못 벌겠다. 그리고는 밧줄을 잘라버리고 송아지를 눈 속에 버려둔 채 길을 떠났습니다. 하얀 눈보라가 다시 몰아치며 그 작은 생명을 덮었습니다. 그 울음소리조차 들리지 않을 만큼 바람이 세찼습니다. 그 무렵 산 아래 마을 쪽에서 나무 짊어진 청년 하나가 천천히 고개를 오르고 있었습니다. 초라한 옷차림, 낡은 집신, 머리엔 덮개 하나 없는 모습이었습니다. 그의 이름은 도연이었습니다. 사람들은 그를 두고 바보 도연이라 불렀습니다. 말도 느리고 어눌하며 남들이 하는 말의 뜻을 곧잘 놓치는 청년이었기 때문입니다. 하지만 그날 도연의 눈에 들어온 것은 눈 속에 쓰러져 있는 작은 송아지 한 마리였습니다. 얼어붙은 다리로 몸을 일으키려다 자꾸만 넘어지고 있었습니다. 도연은 짐을 바닥에 던져놓고 뛰어갔습니다. 손끝이 얼어붙었지만 그 송아지의 몸은 더 차가웠습니다. 숨결은 약했고 코끝에서 흰 김이 가늘게 흘러나왔습니다. 도연이 떨리는 목소리로 말했습니다. 아니, 누가 이런 짓을. 작은 생명도 소중히 해야지. 이놈 춥지? 조금만 참거라. 사람들이 널 버렸구나. 송아지는 눈동자만 굴리며 도연을 바라보았습니다. 그 눈에는 두려움과 어딘가 익숙한 슬픔이 비쳤습니다. 도연은 자신의 품으로 송아지를 안았습니다. 해진 소못이 눈에 젖었고 그의 입김이 송아지의 코끝에 닿았습니다. 도연이 낮지만 단호한 목소리로 말했습니다. 이제부터 넌 내 식구다. 아무도 널 버리지 못해. 내 이름은 도연이니까 넌 복세다. 복받을 복자다. 도연은 덜덜 떨며 송아지를 짚으로 엮은 목줄을 걸고 산 아래로 내려갔습니다. 눈발은 여전히 세찼지만 그의 눈빛에는 희미한 온기가 비쳤습니다. 해가 기울고 어둠이 내릴 무렵 도연은 초라한 초가집 문을 열었습니다. 안에는 병든 노모가 누워 있었습니다. 마른 기침을 하며 그를 바라보았습니다. 도연아, 어디 다녀오느냐? 어머니가 힘없는 목소리로 물었습니다. 도연이 부드럽게 웃으며 말했습니다. 눈길에서 버려진 송아지를 데려왔어요. 춥고 배고파서 곧 죽을 것 같았어요. 우리랑 같이 살면 나을지도 몰라요. 어머니는 놀란 듯 그를 바라보다가 이내 조용히 웃으며 고개를 끄덕였습니다. 작은 생명도 소중히 해야 하는데 우리 형평이 넉넉지 않으니 걱정이구나.
그날 밤 도연은 자신이 덮던 누비옷을 벗어 송아지에게 덮어주었습니다. 외양간이라 부를 곳도 없어서 송아지는 방 구석의 집단 위에 누워 있었습니다. 도연은 손으로 송아지의 몸을 덮으며 중얼거렸습니다. 복세야, 괜찮다. 사람이 널 버렸지만 나는 버리지 않는다. 우리 같이 잘 살아보자. 송아지는 그 뜻을 아는지 작게 울었습니다. 그 울음은 마치 감사의 인사처럼 방 안에 잔잔히 퍼졌습니다. 그때 바람이 문틈으로 스며들어 등불이 흔들렸습니다. 도연은 송아지 옆에 기대어 눈을 감았습니다. 눈보라 속에서도 방 안은 이상하리만큼 따뜻했습니다. 겨울이 지나고 봄이 찾아왔습니다. 산에는 눈이 녹아 물이 흘렀고 들판엔 풀잎이 고개를 내밀었습니다. 그러나 도연의 집엔 여전히 찬바람이 스며들었습니다. 초가의 벽은 갈라져 있었고 장독대엔 밥 한 숟갈 남기 어려운 날이 많았습니다. 그럼에도 그 집에는 늘 작은 웃음소리가 있었습니다. 그 웃음의 주인은 도연, 어머니, 그리고 송아지 복세였습니다. 아침마다 도연은 들로 나가기 전 복세에게 따뜻한 물을 떠주었습니다. 그는 손바닥으로 물을 떠서 송아지의 입에 대며 말했습니다. 도연이 다정하게 말했습니다. 복세야, 오늘은 조금만 먹어라. 나도 점심은 굶을 테니 우린 똑같이 나눠 먹자. 복세는 도연의 손을 핥았습니다. 거친 혀끝이 닿자 도연은 피식 웃으며 어머니를 돌아봤습니다. 어머니는 기침을 하며 미소 지었습니다. 어머니가 부드럽게 말했습니다. 도연아, 그 송아지는 내 말을 다 알아듣는구나. 짐승이 아니라 식구 같다. 도연이 순박하게 웃으며 말했습니다. 그럼요, 어머니. 복세는 내 말을 듣고 내 마음도 알아요. 사람보다 착하잖아요. 그 말에 어머니는 살짝 눈시울을 붉혔습니다. 가난과 병 속에서도 아들이 보여주는 따뜻한 마음이 그녀의 병든 가슴에 작은 온기를 남겼습니다. 며칠 후 마을 사람들이 장터를 오가다 도연이 송아지를 데리고 있는 모습을 보고 수군거렸습니다. 저 바보, 아직도 그 병든 송아지를 키우고 있대. 그걸 팔면 약값이라도 될 텐데 짐승이 뭐라고. 아이고, 세상 모르는 놈이지. 사람들의 말소리가 들려왔지만 도연은 아무 대꾸도 하지 않았습니다. 그저 송아지의 머리를 쓰다듬으며 걸었습니다. 도연이 잔잔한 미소로 말했습니다. 사람들은 돈으로 따지지만 나는 복세가 숨쉬는 것만으로도 좋습니다. 복세는 낮게 울며 도연 옆을 따라 걸었습니다. 그 울음은 마치 사람의 대답처럼 들렸습니다. 봄비가 내리던 어느 날 도연은 밭에서 돌아오다 비에 젖은 복숭아 나무 가지를 꺾어 어머니에게 가져왔습니다. 꽃잎 몇 송이가 손바닥 위에서 떨어졌습니다. 도연이 환하게 웃으며 말했습니다. 어머니, 봄이 왔어요. 이 꽃처럼 어머니 병도 나으면 좋겠어요. 어머니는 꽃을 손에 쥐고 조용히 웃었습니다. 어머니가 나지막하게 말했습니다. 이렇게 가난한데도 봄을 볼 줄 아는구나. 그녀는 기침을 하며 몸을 돌렸습니다. 도연은 곧장 복세를 찾아가 외양간 앞에 앉았습니다. 빗물이 지붕에서 똑똑 떨어지고 복세는 그의 어깨에 머리를 기댔습니다. 도연이 조용히 말했습니다. 복세야, 어머니가 아프셔. 의원이 말하길 산 너머에 설초란 약초가 있다는데 그걸 캐오면 병이 나을지도 모른대. 우리
그 약초 꼭 찾아야 해. 복세는 도연의 옷자락을 입으로 살짝 물었습니다. 마치 함께 가겠다는 듯한 눈빛이었습니다. 밤이 되자 초가 안엔 작은 등불 하나가 켜졌습니다. 도연은 집자리에 누운 어머니의 손을 잡았습니다. 손끝은 차가웠습니다. 어머니가 힘겹게 말했습니다. 도연아, 나 대신 복세를 잘 돌봐라. 너는 착해서 늘 남만 생각하니 그것이 걱정이구나. 도연이 울음을 참으며 말했습니다. 어머니, 그런 말씀 마세요. 복세랑 저랑 같이 약초를 찾아올게요. 그럼 어머니도 다시 봄을 보실 거예요. 그 말에 어머니는 눈을 감고 미소 지었습니다. 등불은 바람에 흔들렸고 그 불빛이 도연과 복세의 그림자를 벽에 비추었습니다. 그 밤 복세는 한참 동안 잠들지 않았습니다. 외양간에서 복세는 도연의 곁에 웅크린 채 마치 그 말을 기억하려는 듯 조용히 숨을 고르며 눈을 감았습니다. 그들의 가난한 집에는 밥 한 숟갈, 약 한 첩조차 없었지만 서로를 걱정하고 아끼는 마음만은 세상 그 무엇보다 따뜻했습니다. 사람들은 그들을 바보라 불렀지만 하늘은 그 집의 등불이 꺼지지 않게 눈길 위에 달빛을 내려주었습니다. 그의 여름은 유난히 뜨거웠습니다. 볕이 논두렁을 태우고 마을 어귀의 개울물마저 말라붙었습니다. 하지만 도연의 밭에서는 누런 흙 냄새와 함께 낮은 울음소리가 들려왔습니다. 그 울음은 단순한 짐승의 소리가 아니었습니다. 땀에 젖은 도연이 쟁기 손잡이를 붙들고 있었고 그 앞에는 이제 어린 송아지가 아니라 어엿한 젊은 황소 복세가 있었습니다. 단단한 어깨, 반짝이는 검은 눈, 무거운 쟁기를 끌면서도 한 걸음 한 걸음을 묵묵히 내딛고 있었습니다. 밤머리에서 도연은 잠시 일을 멈추고 복세의 옆구리를 쓰다듬었습니다. 손바닥으로 느껴지는 땀과 열기 속에 살아있는 숨결이 있었습니다. 도연이 뿌듯하고 따뜻한 목소리로 말했습니다. 복세야, 이제 정말 어른이 되었구나. 이제는 내가 너를 살린 게 아니라 내가 나를 먹여 살리는구나. 복세는 고개를 살짝 돌려 도연을 바라보며 낮게 울었습니다. 그 울음은 마치 그렇습니다라고 대답하는 듯 했습니다. 멀리서 마을 사람들이 일손을 멈추고 그 둘을 지켜보았습니다. 저 바보, 소 한 마리랑 밭을 갈고 있다지? 허허, 그래도 참 끈질기다. 그 병신 같은 놈이 소를 키워 저렇게 만들 줄이야. 하긴 짐승도 주인을 닮는다더니. 둘 다 미련하기가 똑같네. 비웃음 섞인 목소리가 들려왔지만 도연은 아무렇지도 않다는 듯 웃으며 일만 했습니다. 그의 등에 흐르는 땀방울이 햇빛에 반짝였습니다. 해가 뉘엿뉘엿 지자 도연은 복세를 데리고 집으로 돌아왔습니다. 그는 복세의 등에 손수 물을 뿌려주며 씻겨주었습니다. 복세는 눈을 가늘게 감으며 편안한 숨을 내쉬었습니다. 도연이 미소를 지으며 말했습니다. 오늘도 고생 많았다. 내 덕에 밭이 다 갈렸어. 이제 어머니도 기뻐하시겠지. 그때 방 안에서 어머니의 약한 목소리가 들려왔습니다. 도연아, 밥은 먹었느냐? 도연이 따뜻하게 대답했습니다. 예, 어머니. 복세도 먹고 저도 먹었습니다. 오늘은 이 녀석이 사람보다 일을 더 했어요. 어머니는 작은 웃음을 터뜨렸습니다. 참 희한한 집이다. 사람이 짐승을 살리고 짐승이 사람을 살리는구나. 그 말에 도연은 고개를 끄덕이며
복세를 바라보았습니다. 그의 눈가엔 뜨거운 무언가가 번졌습니다. 밤이 깊어지자 바람이 외양간의 문틈을 스쳤습니다. 도연은 복세의 옆에 앉아 불빛 하나 없는 밤하늘을 바라보았습니다. 별이 몇 점 떠 있었고 그 빛이 복세의 눈동자에 비쳤습니다. 도연이 낮고 진심 어린 목소리로 말했습니다. 복세야, 너도 외롭지? 사람들은 나를 바보라 하지만 너는 나를 그냥 도연이라 불러주는 것 같아. 그래서 난 괜찮다. 복세는 코끝으로 도연의 어깨를 살짝 밀었습니다. 그 따뜻한 숨결이 도연의 볼에 닿았습니다. 그 순간 복세가 낮게 울었습니다. 그 울음은 길고 부드럽고 어딘가 슬펐습니다. 도연은 그 울음소리를 들으며 눈을 감았습니다. 그 울음은 바람을 타고 초가 안까지 흘러들었습니다. 어머니는 누운 채 눈을 떴습니다. 어머니가 눈물 섞인 미소로 중얼거렸습니다. 이놈의 소가 울면 이상하게 마음이 편하구나. 하늘이 내린 벗이로다. 그날 밤 복세의 울음은 마을 끝까지 번졌습니다. 그 울음에는 슬픔도 위로도 감사도 섞여 있었습니다. 사람들은 다음 날 아침 마을이 유난히 따뜻하게 느껴졌다고 했습니다. 눈 덮인 산이 햇살에 녹듯 그 울음소리가 사람들의 마음을 녹였기 때문입니다. 하지만 도연의 집안에는 따뜻한 볕 한 줄기가 닿지 않았습니다. 초가 안에서 기침소리가 하루에도 몇 번씩 울려 퍼졌습니다. 도연의 어머니는 며칠째 자리를 털지 못했습니다. 기침할 때마다 마른 피가 입술에 맺혔습니다. 도연이 불안한 목소리로 말했습니다. 어머니, 약은 다 드셨어요? 나무를 덜 베어도 되니까 쉬세요. 어머니가 힘없이 웃으며 말했습니다. 그 약은 다 떨어졌다. 의원이 더 지어오라 했지만 돈이 있어야 약을 짓지 않느냐. 그 말에 도연은 입술을 깨물었습니다. 그의 손에는 새벽부터 베어온 장작이 들려 있었지만 그걸 팔아도 약 한 첩값에도 미치지 못했습니다. 그때 마을을 지나던 떠돌이 의원이 도연의 집 앞에 섰습니다. 도연은 허겁지겁 그를 불렀습니다. 도연이 다급히 말했습니다. 의원님, 제 어머니를 한 번만 봐주세요. 며칠째 기침이 멎지 않으시고 밤마다 식은땀을 흘리십니다. 의원은 방 안으로 들어가 맥을 짚고 한참 동안 눈을 감고 있었습니다. 잠시 후 그는 고개를 저었습니다. 이 병은 뿌리가 깊소. 약으로는 안 되고 산 너머 설산에 나는 설초를 다려 먹여야 하오. 눈이 녹지 않는 산의 그늘에만 피는 귀한 약초요. 그 말에 도연의 어머니가 힘겹게 몸을 일으켰습니다. 어머니가 낮고 떨리는 목소리로 말했습니다. 그 산은 험하고 멀지 않습니까? 그런 곳엔 짐승도 얼어 죽는다지요. 의원이 단호하게 말했습니다. 험하지만 그 약초를 구하지 못하면 겨울을 넘기기 어렵습니다. 의원은 약재 이름을 적은 종이 한 장을 남기고 떠났습니다. 도연은 밤새 잠을 이루지 못했습니다. 외양간에서 복세의 숨소리가 들려왔고 바람은 초가의 틈새로 들어와 등불을 흔들었습니다. 그는 어둠 속에서 어머니를 바라보았습니다. 기침이 잦아든 듯 했지만 숨결이 점점 약해지고 있었습니다. 도연이 결심에 찬 목소리로 말했습니다. 어머니, 내일은 산 너머 설초를 구하러 가겠습니다. 눈이 오더라도 돌아올게요. 어머니가 떨리는 손으로 아들의 팔을 잡으며 말했습니다. 그곳은 험한 산이야.
내 병 하나로 내가 다치면 나는 더 못 산다. 도연이 눈가가 젖은 채로 말했습니다. 괜찮아요, 어머니. 제가 아니면 누가 다녀오겠어요. 복세도 걱정 마세요. 이 녀석이 저 대신 어머니 곁을 지킬 거예요. 그 말에 어머니는 눈을 감고 고개를 끄덕였습니다. 참 바보 같은 아들이다. 짐승보다 착해서 그게 늘 마음이 아프다. 그날 밤 도연은 외양간으로 갔습니다. 달빛 아래에서 복세는 얌전히 누워 있었습니다. 그가 다가가자 복세는 머리를 들고 낮게 울었습니다. 도연이 조용히 웃으며 말했습니다. 복세야, 내일은 내가 어머니를 지켜줘야 한다. 나는 산으로 다녀올 테니 어머니 혼자 두지 마라. 복세는 그의 옷자락을 입으로 물었습니다. 그 눈동자에는 알 수 없는 불안이 스쳐갔습니다. 그는 몸을 낮추어 도연의 손등에 코끝을 댔습니다. 도연은 그 숨결을 느끼며 속삭였습니다. 무섭지 않다, 복세야. 눈길이라도 어머니 생각하면 따뜻할 거야. 이튿날 새벽 눈이 내리기 시작했습니다. 도연은 허리에 밧줄을 묶고 등에는 자루 하나를 짊어졌습니다. 복세가 울었습니다. 그 울음은 짐승의 소리가 아니었습니다. 마치 가지 말라는 사람의 말처럼 들렸습니다. 도연이 미소 짓고 말했습니다. 복세야, 금방 돌아올게. 너는 어머니 옆에 꼭 있어야 한다. 복세는 문 앞에서 한 발짝도 움직이지 못한 채 눈보라 속으로 사라져가는 도연의 뒷모습을 바라보았습니다. 그날 이후 복세는 하루 종일 밥도 먹지 않았습니다. 눈은 점점 굵어졌고 세상은 하얗게 덮였습니다. 그 하얀 세상 속으로 도연의 발자국만이 산길 어귀에 희미하게 이어져 있었습니다. 눈은 새벽부터 내리고 있었습니다. 하늘은 낮게 깔려 있었고 산자락은 이미 하얀 장막에 덮여 있었습니다. 도연은 낡은 도포 한 벌에 집신만 신은 채 산으로 향했습니다. 그의 어깨엔 허름한 자루 하나, 그 안에는 어머니가 끓여주신 마지막 미음 한 그릇이 들어 있었습니다. 눈보라가 거세게 몰아쳤습니다. 바람은 얼굴을 때렸고 손끝은 점점 감각을 잃었습니다. 그는 중얼거렸습니다. 도연이 이를 악물고 말했습니다. 괜찮다, 괜찮다. 어머니가 기다리신다. 그는 걸음마다 미끄러졌고 몇 번이나 넘어졌습니다. 눈 위에 찍히는 발자국은 금세 바람에 덮여 사라졌습니다. 그래도 그는 일어섰습니다. 겨울 산의 냉기가 뼛속까지 스며들었지만 그의 눈빛만큼은 뜨거웠습니다. 시간이 흘러 해가 중천에 떴을 때 도연은 산허리의 큰 바위 아래서 잠시 숨을 고르며 앉았습니다. 그의 입술은 이미 터져 피가 맺혀 있었고 숨소리는 가늘었습니다. 도연이 헐떡이며 혼잣말했습니다. 설초가 꼭 이 근처에 있다 했는데 그는 허공을 더듬듯 손을 뻗었습니다. 그러다 바위 틈 사이에서 눈에 반쯤 덮인 푸른 잎사귀 하나를 발견했습니다. 눈 속에서도 시들지 않은 맑고 차가운 빛을 머금은 약초였습니다. 도연의 눈에 눈물이 번졌습니다. 도연이 감격에 젖은 목소리로 말했습니다. 찾았다, 어머니, 살릴 수 있겠다. 그는 손을 뻗어 약초를 붙잡았습니다. 그 순간 발 아래의 눈더미가 스르르 무너졌습니다. 아! 도연의 몸이 허공으로 휩쓸려 떨어졌습니다. 눈과 바위, 바람이 뒤섞여 세상이 회전했습니다. 그의 손에는 여전히 약초 한 뿌리가 꼭 쥐어져 있었습니다.
벼랑 아래로 떨어진 도연은 바위 틈에 걸려 멈췄습니다. 그의 다리는 이상하게 꺾여 있었고 눈 속에서 피가 번져나갔습니다. 숨결이 희미했습니다. 그는 하늘을 바라보았습니다. 눈송이가 눈동자에 내려앉고 어머니의 얼굴이 흐릿하게 겹쳐 보였습니다. 도연이 약한 숨결로 말했습니다. 복세야, 어머니께 이걸 전해줘야 하는데. 그의 손에서 피가 뚝뚝 떨어졌고 그 피가 눈 위에 붉은 자국을 남겼습니다. 그때 산 위쪽 길에서 소장수 무리가 지나가고 있었습니다. 그들은 눈보라를 피해 말을 재촉하며 걸었습니다. 한 사내가 앞을 가리켰습니다. 저기 사람 하나 쓰러져 있지 않느냐? 그때 도연의 목소리가 들렸습니다. 살려주시오. 어머니에게 약초를 가져다 주어야 합니다. 다른 사내가 눈을 찡그리며 말했습니다. 그래봤자 바보 도연이겠지. 그놈은 짐승이나 챙기다 얼어 죽을 팔자야. 이 눈길에 괜히 머물다간 우리도 못 내려간다. 서두르자. 그들은 잠시 도연을 내려다보았지만 아무도 손을 내밀지 않았습니다. 눈은 계속 쏟아졌고 그들의 발자국은 도연 곁을 스쳐 지나갔습니다. 그들이 떠난 뒤 도연은 눈을 반쯤 떴습니다. 하얀 세상이 번져 보였습니다. 그는 미약한 목소리로 외쳤습니다. 도연이 절박하게 외쳤습니다. 복세야, 어머니. 그 목소리는 허공에 메아리 쳤습니다. 하지만 바람은 그 소리를 먼 산으로 흩어버렸습니다. 그 무렵 마을은 저녁 해가 지고 있었습니다. 눈은 여전히 내리고 있었고 외양간 안은 어둠에 잠겨 있었습니다. 복세는 밥도 먹지 않은 채 가만히 서 있었습니다. 그의 눈에서는 눈물이 흘렀습니다. 눈물은 털을 타고 떨어져 집 위에 닿았습니다. 그의 울음이 낮게 울려 퍼졌습니다. 그 울음은 단순한 울음이 아니었습니다. 마치 어디선가 들려오는 주인의 부름에 응답하듯 슬픔과 불안이 뒤섞인 울음이었습니다. 그 울음소리는 마을 끝까지 번져갔습니다. 도연이 벼랑 아래에서 내뱉은 마지막 외침처럼 하늘과 눈 사이를 떠돌았습니다. 그날 밤 마을의 등불은 일찍 꺼졌지만 외양간 안의 황소는 잠들지 않았습니다. 그는 몸을 흔들며 문을 머리로 들이받았습니다. 쿵, 쿵. 집더미가 흔들리고 눈이 지붕에서 떨어졌습니다. 어머니는 기침을 하다 놀라 눈을 떴습니다. 밖에서는 황소의 울음이 끊이지 않았습니다. 어머니가 떨리는 목소리로 중얼거렸습니다. 복세야, 왜 이리 울어? 혹시 우리 도연이한테 무슨 일이 있는 거니? 그녀는 이불을 젖히고 일어나 삐걱대는 문을 열었습니다. 그 순간 복세는 머리로 문을 밀치며 밖으로 뛰쳐나갔습니다. 하얀 눈보라 속으로 한 줄기 짐승의 숨결이 사라졌습니다. 그때 어머니의 눈에서는 눈물이 흘렀습니다. 그녀는 하늘을 향해 두 손을 모았습니다. 하늘이시여, 저 어리석은 아들을 그 소라도 데리고 와주소서. 눈보라가 몰아쳤습니다. 그리고 멀리 산등성이 너머에서 낮고도 깊은 황소의 울음이 울려 퍼졌습니다. 그 울음은 사람의 기도처럼 눈보라를 찍고 하늘로 올랐습니다. 산은 이미 어둠 속에 잠겨 있었습니다. 하늘은 먹구름으로 가득했고 눈보라는 끊임없이 내리며 세상을 하얗게 삼켰습니다. 벼랑 아래 도연은 여전히 눈 속에 쓰러져 있었습니다. 입술은 파래졌고 눈썹 사이엔 눈송이가 소복이 쌓였습니다. 그의 손에는 아직도 설초 한 뿌리가 꼭 쥐어져 있었습니다.
눈 위엔 피가 번져 있었고 그 피마저 서서히 얼어붙고 있었습니다. 그때 산길 위로 소장수 3명이 다시 나타났습니다. 그들은 눈보라 속에서 말을 재촉하며 고개를 숙인 채 걸어가고 있었습니다. 짐승들의 코끝에서 흰 김이 새어나왔습니다. 한 사내가 앞을 가리켰습니다. 야, 저기 사람 하나 쓰러져 있다. 다른 사내가 눈을 찡그리며 말했습니다. 저놈 그 바보 도연 아니야? 얼마 전에 장에 나올 때 봤던 놈 맞지? 세 번째 사내가 코웃음을 치며 대답했습니다. 저놈은 눈길에 송아지나 줍더니 이번엔 자기 목숨을 버리나 보지. 그들은 잠시 멈춰 섰지만 누구도 다가가려 하지 않았습니다. 바람은 매서웠고 손끝은 이미 얼어붙어 있었습니다. 괜히 건드렸다간 우리까지 못 내려간다. 이런 날씨에 남 구해주다 얼어 죽을 셈이냐? 그 말에 나머지 둘도 고개를 끄덕였습니다. 그들은 도연을 향해 잠시 시선을 던지더니 그저 짐승들을 몰아 산길을 내려가기 시작했습니다. 눈 속에서 도연의 몸이 미세하게 움직였습니다. 그는 간신히 눈을 뜨고 희미하게 그들의 뒷모습을 바라보았습니다. 그의 입에서 가느다란 목소리가 새어나왔습니다. 도연이 절박하게 외쳤습니다. 제발 잠시만 멈춰주세요. 약초를 어머니께. 하지만 바람은 그의 목소리를 삼켰습니다. 소장수들은 그 소리를 듣지 못한 채, 아니 들었지만 모른 척한 채 고개를 숙이고 걸었습니다. 도연의 시야는 점점 흐려졌습니다. 눈발이 흩날리는 속에서 그의 눈가에는 뜨거운 눈물이 흘렀습니다. 눈물은 곧 얼어붙어 그의 뺨에 하얀 줄을 남겼습니다. 도연이 흐느끼듯 중얼거렸습니다. 복세야 어머니, 나 돌아가야 하는데. 그의 목소리는 더 이상 들리지 않았습니다. 눈발만이 그 자리를 덮어갔습니다. 그 시각 멀리 마을의 외양간 안 복세는 끊임없이 울었습니다. 그 울음은 절규에 가까웠습니다. 눈물이 콧잔등을 타고 떨어져 집 위에 스며들었습니다. 그는 고개를 흔들며 외양간의 나무 문을 머리로 들이받기 시작했습니다. 쿵, 쿵. 눈이 지붕에서 떨어졌고 집더미가 날아갔습니다. 어머니는 놀라 깨어났습니다. 그녀는 몸을 일으켜 기침을 하며 문 쪽으로 다가갔습니다. 어머니가 떨리는 목소리로 말했습니다. 복세야 왜 그러느냐? 도연이가 갔던 산 쪽을 향해 울고 있구나. 그녀는 문을 열고 밖으로 나섰습니다. 눈보라가 그녀의 머리를 덮었고 그녀의 발 아래에서 눈이 부서졌습니다. 복세는 눈물을 머금은 눈으로 하늘을 바라보다가 어머니를 힐끗 쳐다보고는 갑자기 몸을 돌려 눈길로 뛰기 시작했습니다. 그 울음은 산을 울렸습니다. 눈이 흩날렸고 그의 발굽은 눈을 깊게 찍으며 산길로 향했습니다. 어머니가 절규하듯 외쳤습니다. 복세야, 가지 마라, 복세야. 그러나 복세는 멈추지 않았습니다. 복세는 이미 모든 걸 알고 있었습니다. 도연의 마지막 부름이 바람을 타고 자신의 가슴 속으로 스며든 것을 느꼈습니다. 눈보라 속에서 복세는 달렸습니다. 산길은 미끄러웠고 바람은 귀를 찢었습니다. 하지만 복세는 멈추지 않았습니다. 복세의 숨결이 흰 김으로 터져나왔고 그 김이 바람에 흩어져 마치 도연의 혼처럼 하늘로 퍼졌습니다. 멀리서 쓰러진 도연의 모습이 희미하게 보였습니다. 복세는 울부짖으며 달려갔습니다. 그 소리는 눈보라를 가르고 산을 울렸습니다.
그 울음소리는 도연의 다쳐가던 눈을 깜빡이게 했습니다. 복세는 힘겹게 눈을 들어보았습니다. 눈물과 눈송이가 뒤섞여 시야가 흐려졌지만 그 속에서 복세의 붉은 뿔이 번쩍였습니다. 도연이 거의 들리지 않는 목소리로 중얼거렸습니다. 복세야, 정말 왔구나. 복세는 그의 곁에 다가와 콧김으로 도연의 손을 덮었습니다. 도연의 몸은 이미 차가웠지만 복세는 멈추지 않았습니다. 복세는 도연의 옷깃을 이로 물고 온 힘을 다해 끌기 시작했습니다. 눈이 깊어 그의 다리까지 잠겼지만 복세는 포기하지 않았습니다. 그의 숨은 거칠었고 눈빛은 타올랐습니다. 눈보라 속에서 한 짐승이 한 사람을 등에 업고 하늘을 향해, 생명을 향해 걸어가고 있었습니다. 밤은 이미 깊었고 눈은 쉴 틈 없이 내리고 있었습니다. 하늘과 땅의 경계가 사라진 듯 세상은 모두 하얗게 뒤덮였습니다. 그 속에서 복세는 거친 숨을 내쉬며 달리고 있었습니다. 코끝에서 흰 김이 터져 나왔고 그의 뿔은 눈에 젖은 피로 붉게 물들어 있었습니다. 도연의 몸은 복세의 등에 실려 있었습니다. 도연의 얼굴은 창백했고 손끝이 차가웠지만 도연은 손에 쥔 설초 한 뿌리만은 여전히 놓지 않고 있었습니다. 복세는 주인의 체온을 느끼며 숨을 몰아쉬었습니다. 복세는 눈길을 밟을 때마다 발굽이 미끄러졌지만 다시 일어섰습니다. 그 발걸음마다 눈이 터져나가며 붉은 자국을 남겼습니다. 멀리서 천둥 같은 바람이 불었습니다. 그 바람을 가르며 복세는 울부짖었습니다. 그 울음은 산 전체를 울렸습니다. 그 울음에 눈 덮인 가지들이 떨어지고 까마귀 한 마리가 놀라 날아올랐습니다. 복세는 도연의 몸이 미끄러질까 두려워 머리를 숙이고 등을 더 낮추었습니다. 눈은 그의 등에 쌓였고 숨결은 점점 거칠어졌습니다. 그때 산길 건너편에서 희미한 등불 3개가 흔들렸습니다. 소장수 무리였습니다. 그들은 여전히 눈보라 속을 헤매며 길을 찾지 못하고 있었습니다. 이놈의 산길 분명 이쪽이 맞는데 왜 끝이 없지? 한 사내가 이를 갈며 외쳤습니다. 우린 길을 잃은 게야. 벌써 하루를 넘겼다. 이제 사람도 짐승도 다 얼어 죽겠네. 그때 앞장서던 소장수가 눈 사이로 복세의 희미한 모습을 보았습니다. 저건 뭐야? 저쪽에서 짐승 하나가 오고 있어. 눈을 비비며 자세히 보자 붉은 뿔이 번쩍이며 눈보라를 헤치고 있었습니다. 그 위에는 사람 한 명이 쓰러져 있었습니다. 저건 우리가 버린 송아지 아니냐? 한 사내가 놀란 눈으로 외쳤습니다. 그때 산길에 두고 간 그놈이야. 어찌 저리 커졌단 말인가. 그들은 황급히 복세 쪽으로 손을 흔들었습니다. 이리 와라. 제발 도와다오. 우릴 살려다오. 길을 잃었다. 하지만 복세는 멈추지 않았습니다. 복세의 눈에는 오직 한 곳, 마을로 이어지는 길만이 비치고 있었습니다. 복세는 코로 바람을 가르며 걸음을 재촉했습니다. 그의 온몸은 피와 눈으로 범벅이 되어 있었고 숨이 거칠어질 때마다 하얀 김이 피어올랐습니다. 그 옆에서 소장수들이 절규하듯 외쳤습니다. 우리가 잘못했다. 그땐 어쩔 수 없었어. 이젠 내 주인을 살리고 있으니 우리도 살려다오. 그들의 목소리는 공포와 후회의 뒤섞임이었습니다. 그러나 복세는 그들을 쳐다보지 않았습니다. 눈빛은 단단했고 머리는 낮게 숙여져 있었습니다.
복새의 붉은 뿔이 눈보라 속에서 번쩍이며 마치 하늘이 내린 심판처럼 빛났습니다. 소장수들이 복새를 따라 달리려 했지만 눈이 허리까지 차올라 금세 넘어졌습니다. 그중 한 명이 외쳤습니다. 이놈, 내가 사람보다 낫단 말이냐? 그 말이 끝나기도 전에 바람이 몰아치며 등불이 꺼졌습니다. 그들은 어둠 속에서 서로를 부르며 헤매다 끝내 길을 잃고 말았습니다. 복새는 그들을 뒤로 한 채 묵묵히 걸었습니다. 복새의 발자국은 깊었고 그 길 위에는 붉은 자국이 이어지고 있었습니다. 그 순간 도연의 손가락이 미세하게 움직였습니다. 복새의 등에 실린 채 그는 간신히 눈을 떴습니다. 눈발 사이로 보이는 복새의 뒷모습이 흔들렸습니다. 도연이 희미하게 속삭였습니다. 복새야, 아직 날 잊지 않았구나. 복새는 낮게 울었습니다. 그 울음은 다정하면서도 슬펐습니다. 눈보라 속에서 두 존재는 마치 한 몸처럼 엉켜 있었습니다. 사람과 짐승의 구분이 사라지고 오직 생명과 의리만이 남아 있었습니다. 멀리 산 아래 마을의 불빛이 희미하게 보였습니다. 복새는 그 불빛을 향해 마지막 힘을 다해 걸었습니다. 그의 다리는 흔들렸고 숨결은 갈수록 약해졌지만 복새는 끝내 멈추지 않았습니다. 하늘에서 눈이 멈추고 달빛이 희미하게 내려앉았습니다. 그 달빛 속에서 복새의 붉은 뿔이 은빛으로 바뀌어 빛났습니다. 그날 밤 마을 사람들은 멀리서 낮게 울리는 소 울음소리를 들었다고 했습니다. 눈보라 속에서도 또렷한 사람의 목소리 같은 울음이었습니다. 그 울음은 눈 위를 흘러내려 초가집과 외양간 그리고 병든 어머니의 방까지 닿았습니다. 그 순간 어머니는 잠에서 깨어 눈을 떴습니다. 그녀는 문을 바라보며 중얼거렸습니다. 복새야, 오고 있구나. 눈보라 속을 헤치며 복새는 쉼없이 걸었습니다. 그의 몸은 피와 눈으로 뒤섞여 있었고 숨소리는 거칠었습니다. 도연의 몸이 등에 실린 채로 미끄러질 듯 흔들렸지만 복새는 이를 악물듯 고개를 숙이고 걸음을 재촉했습니다. 하늘은 어둡고 바람은 매서웠습니다. 눈송이는 칼날처럼 얼굴을 스쳤고 땅은 더 이상 길이 아니었습니다. 그럼에도 복새의 발은 멈추지 않았습니다. 그는 마치 사람보다 더 사람 같은 존재처럼 오로지 한 가지 생각, 주인을 살려야 한다는 본능에 사로잡혀 있었습니다. 그때 저 멀리서 희미한 불빛 세계가 다시 흔들렸습니다. 소장수들이었습니다. 그들은 눈보라 속에서 길을 잃고 서로를 부르며 비틀거리며 걷고 있었습니다. 이놈의 산은 끝이 없어, 길이 사라졌어. 첫 번째 사내가 절망스러운 목소리로 외쳤습니다. 우리 다 죽게 생겼다. 장에 가면 뭐하냐. 이대로 얼어 죽겠네. 다른 사내가 이를 악물고 대답했습니다. 입 다물고 걸어. 어둠이 걷히면 길이 보일 거야. 그들의 발밑은 이미 눈 속에 반쯤 잠겨 있었습니다. 바람이 불 때마다 눈이 그들의 얼굴을 덮었고 그들은 점점 사람의 형체를 잃어갔습니다. 그 순간 그들 앞에 붉은 뿔을 가진 거대한 그림자가 나타났습니다. 눈보라 속에서 피로 물든 황소, 복새였습니다. 그의 등에 쓰러진 도연의 모습이 희미하게 보였습니다. 저건 아까 그놈 아니냐? 한 사내가 비명을 질렀습니다. 우리가 버린 그 송아지야. 산길에 두고 갔던 놈이야. 그들은 서로 얼굴을 마주 보았습니다.
눈빛 속엔 두려움과 후회가 섞여 있었습니다. 한 소장수가 다급하게 소리쳤습니다. 아, 이놈, 우릴 살려다오. 내 주인은 죽을 지경이야. 우리가 도와줄게. 이리 와라. 복세는 그들을 향해 고개를 들었습니다. 눈빛은 어둡고 깊고 무거웠습니다. 그는 잠시 그들을 바라보다가 낮게 울었습니다. 그 울음은 분노가 아니라 마치 하늘에 대한 슬픔처럼 들렸습니다. 소장수 하나가 무릎을 꿇고 울부짖었습니다. 우리가 잘못했어. 그때 널 버리면 안 됐는데. 살려다오. 우리도 살고 싶다. 다른 한 명은 몸을 떨며 말했습니다. 저놈의 눈을 봐라. 짐승이 아니라 사람 같잖아. 사람보다 낫구나. 복세는 잠시 숨을 고르더니 고개를 숙인 채 도연의 몸을 더 단단히 등에 실었습니다. 그리고는 그들을 지나쳐 눈길을 걸었습니다. 그의 붉은 뿔이 바람에 반짝였고 그 불빛은 마치 심판의 횃불처럼 어둠을 갈랐습니다. 이놈, 돌아서라. 우리를 버리지 마라. 그들의 외침이 복세의 등 뒤에서 울려 퍼졌습니다. 하지만 복세는 고개를 돌리지 않았습니다. 그의 귀에는 오직 도연의 미약한 숨소리만 들렸습니다. 훅훅. 그 숨결이 꺼져가는 것을 느낄 때마다 복세의 발은 더욱 깊은 눈을 밟았습니다. 그의 지나간 자리는 눈보다 붉게 물들어 있었습니다. 그 붉음은 피이자 의리였고 사랑이었습니다. 시간이 흘러 바람이 더욱 세찼습니다. 소장수들은 길을 잃고 서로를 부르며 헤맸습니다. 이쪽이야. 따라와. 아니야. 저기 불빛이 보여. 그러나 그 불빛은 복세의 붉은 뿔이 반사한 달빛이었습니다. 그들은 그 빛을 쫓아 달리다 결국 절벽 끝으로 다가갔습니다. 멈춰. 그쪽은 비명소리 하나가 허공으로 흩어졌습니다. 눈보라가 그들의 흔적을 덮었습니다. 남은 자들도 바람 속에서 조용히 사라졌습니다. 하늘은 아무 말도 하지 않았습니다. 단지 복세의 울음소리만이 산을 가르고 천천히 퍼져나갔습니다. 그 울음은 슬픔도 분노도 아닌 하늘을 향한 마지막 기도처럼 들렸습니다. 그 무렵 산 아래 마을엔 약한 달빛이 비추고 있었습니다. 초가의 문 앞에서 어머니는 떨리는 손으로 두 손을 모았습니다. 눈보라가 그 손등에 쌓였지만 그녀는 눈을 감고 기도했습니다. 어머니가 흐느끼며 말했습니다. 복세야, 제발 내 아들을 데리고 와다오. 하늘이 너를 사람보다 먼저 보낸 이유가 있을 게다. 그녀의 기도는 눈 위에 흩어졌고 멀리서 낮은 울음이 들려왔습니다. 그 울음은 바람을 타고 마을을 감싸며 마치 응답처럼 들려왔습니다. 그날 밤 하늘은 잠잠했습니다. 눈이 먹고 구름이 걷히자 달빛이 내렸습니다. 그 달빛 아래 산길에는 한 줄기의 발자국이 이어지고 있었습니다. 사람의 것보다 크고 무겁고 따뜻한 발자국이었습니다. 그 발자국이 향하는 곳에는 마침내 생명과 은혜가 다시 이어질 곳, 도연의 집이 있었습니다. 눈보라가 그치자 달빛이 산길을 희미하게 밝혔습니다. 하얀 눈 위로는 한 줄기의 발자국이 이어지고 있었습니다. 그 발자국은 깊고 크고 일정했습니다. 복세의 발자국이었습니다. 복세의 등에 실린 도연은 의식이 희미했습니다. 눈에 덮인 머리카락 사이로 입술이 파랗게 변해 있었지만 도연의 손에는
여전히 설초 한 뿌리가 꼭 쥐어져 있었습니다. 복세는 숨을 헐떡이며 마을을 향해 걸었습니다. 발굽이 부딪힐 때마다 눈이 터졌고 그 발자국마다 붉은 자국이 번졌습니다. 피와 눈 그리고 생명이 섞인 길이었습니다. 멀리서 마을의 초가집들이 보이기 시작했습니다. 그 불빛을 본 순간 복세는 잠시 걸음을 멈추었습니다. 숨이 거칠게 터져나왔고 코끝에서 흰 김이 피어올랐습니다. 복세의 다리는 부들부들 떨렸지만 눈동자는 여전히 살아있었습니다. 복세가 낮게 울었습니다. 그 울음소리는 고요한 밤 공기 속에 멀리 퍼져 마치 누군가의 이름을 부르는 것 같았습니다. 초가 안에서 기침을 하던 어머니가 그 울음소리를 들었습니다. 그녀는 문을 향해 고개를 들었습니다. 심장이 세차게 뛰었습니다. 어머니가 놀란 목소리로 말했습니다. 복세 복세의 울음이야. 그녀는 급히 이불을 걷어내고 밖으로 달려나갔습니다. 눈이 무릎까지 쌓였지만 그녀는 멈추지 않았습니다. 그녀의 헝클어진 머리카락 위로 달빛이 떨어졌습니다. 마을 어귀에 이르렀을 때 그녀의 눈앞에는 믿기 힘든 광경이 펼쳐졌습니다. 복세가 눈길 한가운데 서 있었습니다. 복세의 등에는 도연이 실려 있었고 그 발밑에는 붉은 피가 눈처럼 번지고 있었습니다. 도연아, 도연아. 어머니가 오열하듯 외쳤습니다. 복세는 그녀의 목소리를 듣고 고개를 들었습니다. 그 눈빛에는 안도와 슬픔이 동시에 깃들어 있었습니다. 복세는 무겁게 한 걸음을 내디디더니 천천히 무릎을 꿇었습니다. 눈이 그의 몸 위로 쏟아졌습니다. 복세의 호흡은 거칠었고 숨소리마다 하얀 김이 흩어졌습니다. 어머니는 달려가 도연의 몸을 품에 안았습니다. 도연의 얼굴은 차가웠지만 미세하게 숨결이 있었습니다. 그녀의 눈에서 눈물이 흘러내렸습니다. 어머니가 떨리는 목소리로 말했습니다. 살았다, 내 아들이 아직 숨을 쉬고 있구나. 복세야, 내가 데려왔구나. 복세는 그 말을 들은 듯 고개를 살짝 숙였습니다. 복세의 눈가에서 눈물 한 줄기가 흘렀습니다. 눈물이 눈 위로 떨어져 붉은 피와 섞였습니다. 그때 도연이 미약한 숨소리로 깨어났습니다. 도연은 희미하게 눈을 떴습니다. 눈앞에는 어머니의 얼굴이 있었고 그 뒤에는 복세의 커다란 몸이 서 있었습니다. 도연이 힘없는 목소리로 말했습니다. 어머니, 저 돌아왔어요. 어머니가 울음 섞인 목소리로 답했습니다. 그래, 내 아들아, 내가 살아왔구나. 복세가 널 데려왔단다. 그 말을 들은 도연은 고개를 돌려 복세를 바라보았습니다. 복세는 눈을 마주치며 낮게 울었습니다. 그 울음은 짐승의 소리가 아니라 마치 잘 돌아왔다는 인사처럼 들렸습니다. 도연은 눈을 떨구며 복세의 머리를 두 손으로 감싸 안았습니다. 도연의 손끝이 복세의 털을 스치자 복세의 몸이 미세하게 떨렸습니다. 도연이 눈물 섞인 목소리로 말했습니다. 복세야, 내가 나를 살렸구나. 복세는 잠시 눈을 감더니 코끝으로 도연의 가슴을 살짝 밀었습니다. 그것이 그의 마지막 인사였습니다. 숨결이 끊어지는 순간 복세의 눈빛은 고요히 닫혔고 그 얼굴에는 미소처럼 평온한 빛이 스쳤습니다. 달빛이 비추었습니다. 눈 위에는 세 사람의 그림자가 길게 드리워졌습니다. 어머니와 아들, 그리고 그들 곁에 누운 한 짐승. 바람이 불자 눈이 부드럽게 내려와
복세의 몸을 감쌌습니다. 어머니가 흐느끼며 말했습니다. 사람보다 더 사람 같은 짐승이로구나. 너의 은혜를 어찌 잊으랴. 도연은 복세 옆에 무릎을 꿇고 복세의 이마에 이마를 맞댔습니다. 눈물이 복세의 털 위로 떨어졌습니다. 그날 새벽 마을 사람들은 눈 덮인 길 위에 남은 발자국을 보았습니다. 사람의 것과 짐승의 것이 함께 이어져 있었고 그 발자국은 마을의 외양간 앞에서 멈추어 있었습니다. 사람들은 입을 모아 말했습니다. 바보 도연과 그 황소는 하늘이 맺은 인연이라더라. 짐승이 사람을 살리고 그 은혜가 눈길에 남았대. 그 일이 있고 나서 겨울이 가고 봄이 찾아왔습니다. 눈 덮였던 산과 들판은 서서히 녹아내렸고 그 아래에서 새싹이 돋았습니다. 하지만 마을 가장자리 도연의 집 앞에는 아직도 작은 눈무덤 하나가 남아 있었습니다. 그곳은 복세가 마지막 숨을 거둔 자리였습니다. 도연은 매일 새벽마다 그 앞에 무릎을 꿇었습니다. 손에는 물동이와 마른 풀 한 줌이 들려 있었습니다. 도연은 조심스럽게 눈을 쓸어내며 속삭였습니다. 도연이 조용히 말했습니다. 복세야, 오늘은 봄이야. 내가 없는 세상이 이렇게 따뜻해지는 것도 서글프다. 그의 손끝에 닿은 눈이 물로 바뀌어 흘렀습니다. 그 물은 복세의 무덤 아래로 스며들었고 거기서 새싹 하나가 피어올랐습니다. 연두빛의 새순이 눈물처럼 맑았습니다. 마을 사람들은 밭일을 하러 가다 그 모습을 보았습니다. 그들은 조용히 고개를 숙였습니다. 그 바보놈의 황소가 결국 사람을 살렸대. 짐승이라도 정이 있으면 하늘이 돕는다더니 그 소의 무덤은 복세 무덤이라 부르자. 그날 이후 마을 사람들은 그 산길을 복세길이라 불렀습니다. 그 길을 오가는 이들은 항상 모자를 벗고 한 번 절을 올렸습니다. 어머니의 병은 신기하게도 차츰 나았습니다. 도연이 가져온 설초를 다려 마시자 밤마다 괴롭히던 기침이 멎었습니다. 그녀는 봄볕 아래에서 도연을 바라보며 눈시울을 붉혔습니다. 어머니가 고요한 목소리로 말했습니다. 도연아, 하늘은 어리석은 자의 마음을 외면하지 않는다더니 너와 복세의 정을 보시고 나를 살려주셨구나. 도연이 눈물 섞인 웃음으로 대답했습니다. 어머니, 복세가 제 생명을 나눠준 거예요. 제가 한 일은 아무것도 없습니다. 그의 말에 어머니는 손을 내밀어 도연의 뺨을 쓰다듬었습니다. 그 손길은 따뜻했고 오랜 병의 그림자가 사라진 듯 했습니다. 며칠 뒤 도연은 복세의 무덤 옆에 작은 나무를 심었습니다. 그 나무는 아직 가늘고 약했지만 그 뿌리는 눈 아래 깊숙이 박혀 있었습니다. 마치 복세의 숨결이 거기 깃든 듯 했습니다. 그는 무릎을 꿇고 흙을 다지며 속삭였습니다. 도연이 애써 웃으며 말했습니다. 복세야, 이 나무가 자라면 그늘 아래에서 어머니랑 쉬게 해줘. 내가 하늘로 가도 내 자리는 여기에 있어야 하니까. 그 말이 끝나자 봄바람이 불어 나뭇잎이 사각이며 흔들렸습니다. 도연은 그것을 복세의 대답처럼 느꼈습니다. 해가 지고 산이 붉게 물들었습니다. 도연은 무덤 앞에 앉아 손끝으로 흙을 쓰다듬으며 눈을 감았습니다. 그의 옆에서 어머니가 조용히 합장했습니다. 어머니가 눈시울을 붉히며 말했습니다. 짐승에게도 마음이 있고 은혜가 있구나.
사람이 그걸 잊으면 하늘도 외면하지. 도연이 떨리는 목소리로 말했습니다. 이제 저도 알겠어요, 어머니. 사람이 바보라는 소리를 들어도 누군가를 위해 눈길을 걸을 수 있다면 그건 복세처럼 사는 거겠지요. 그 말에 어머니는 고개를 끄덕이며 미소 지었습니다. 두 사람의 뒤로 붉은 노을이 번졌습니다. 그 노을 속에 복세의 형체가 잠시 비쳤다 사라졌습니다. 마치 미소 지으며 떠나는 듯 했습니다. 며칠 뒤 마을 아이 하나가 외쳤습니다. 복세 무덤에 꽃이 피었어요. 사람들이 몰려와 보니 눈 아래에서 피어난 꽃은 하얀 설초였습니다. 도연이 목숨 걸고 찾아온 바로 그 약초였습니다. 사람들은 입을 모아 말했습니다. 하늘이 복세를 잊지 않았구나. 그날부터 매년 눈이 내리면 마을 사람들은 복세 무덤 앞에 흰 꽃을 두었고 눈이 녹을 무렵 그 꽃은 다시 피었습니다. 세월이 흘러 도연은 늙었습니다. 그는 여전히 그 무덤을 지켰습니다. 봄이면 나무 아래에 앉아 하늘을 올려다보곤 했습니다. 도연이 잔잔히 웃으며 말했습니다. 복세야, 내 발자국은 아직 눈길 위에 남아있단다. 하늘도 사람도 그걸 밟고 봄으로 가는 게야. 그의 말이 끝나자 어디선가 낮고 부드러운 울음소리가 바람을 타고 들렸습니다. 도연은 눈을 감았습니다. 그 소리는 더 이상 슬프지 않았습니다. 눈길 아래서 봄이 완전히 피어오르고 있었습니다.